순천 문화의 거리에 위치한 복합문화공간 미네르바의 부엉이에서는 지난 1일부터 동판화 소장 작품전이 열리고 있습니다. 이번 전시회는 순천에서 복합문화공간을 운영하고 있는 정복문 시인의 독일 유학 시절 모아온 소장품들로 작품 총 30여 점이 오는 31일까지 전시됩니다. 구리로 만든 판에 홈을 내고 물감을 묻혀서 찍어내는 동판화는 오랜 시간 공을 들여 탄생시킨 예술 작품으로 정성과 시간의 흔적이 가득 담겨 있습니다. 모든 게 빨라지고 디지털화되어가는 그 시대에서 동판화 작업은 가장 느리고 아날로그적인 작업이어서 두텁게 내려앉은 시간의 흔적들을 느낄 수 있어서 그게 아마 가장 큰 매력인 것 같습니다. 독일 유학 시절에 지도 교수님으로부터 내 앞의 나라는 동판화 작품을 한 점 선물을 받았어요. 그 묵묵히 앞을 바라보고 있는 사람의 뒷모습이었는데 지금 나는 이곳을 바라보고 있고 내 앞에 서 있는 나는 뭘 바라보고 있을까 그런 생각들에 사로잡히게 되더라고요. 결국 시간, 그 다음의 시간 이런 것들을 생각하면서 아마 그 매력 때문에 동판화를 하나씩 둘씩 수집하게 된 것 같습니다. 특히 1512년에 만들어진 다람쥐 작품은 처음으로 동판화를 예술의 한 장르로 확고히 자리매김한 독일 미술가 알브레이트 듀러의 작품입니다. 동판화 중에서도 앤틱으로 분류되는 1950년 이전의 작품들로 구성된 이번 전시회는 오래된 잉크에서 마치 흑백 사진을 보는 듯해 사람들의 눈길을 사로잡고 있습니다. 아날로그 느낌이 가득 담긴 이 동판화 작품들은 시간을 거슬러 유럽의 어느 시골 마을에 와 있는 듯한 감성을 불러일으키고 있습니다. 복지TV 뉴스 이소영입니다.